เจริญพรเด้อญาติโยมทุกคนทุกท่าน ทักทายเสาร์วันที่ 16 ตุลาคม 2568 นะ ฟังธรรมะตามปกติ ตามธรรมดา บางเทื่อก็มันเป็นอาหารได้เนาะ กินข้าวแซ่บอะนะ เป็นยากินข้าวแซ่บคือกัน บ่ได้ฟังธรรมก็กินข้าวบ่แซ่บ มันคือว่าขาดอีหยังไป มันเคยชิน เคยกินข้าวสายแนวนี้ละ กินแต่เช้าก็บ่แซ่บ เนี่ย ต้องมาฝึกนั่นแหละ เพื่อกินข้าวบ่แซ่บ มาวัดนี้ มาวัดหลวงพ่อวีระก็ได้ กินข้าวสาย กินข้าวแซ่บ นี่แหละ ยากินข้าวแซ่บคือเสียงเมง เห็นบ่ พระราชากินข้าวบ่แซ่บ เฮ็ดแนวใดก็กินข้าวบ่แซ่บ เพิ่นก็เลยพาไปหายากินข้าวแซ่บเนาะ เอานิทานให้ฟังก่อน พาไปหายากินข้าวแซ่บอยู่ป่า ย่างไปก็มีเห็นจักเทื่อ จนเมื่อย จนเกือบเที่ยงหั่นละ จั่งเซา จั่งเซาก็ เอ้า หาข้าวมากิน แซ่บได้บัดนี้ เห็นบ่ ราชากินข้าวแซ่บ กินข้าวแซ่บก็คือใช้เวลาอะไรให้มันหิวนั่นล่ะ เห็นบ่ ให้ทุกข์มันบีบคั้นนั่นล่ะ ทุกข์ทนได้ยากนั่นล่ะ มันได้เจอเหยื่ออีหยังก็มันก็รู้สึกว่ามันได้เสพ มันก็แซ่บแหละ เนี่ย ความต้องการ ความหิวอะนะ ความหิวเป็นโรคอย่างยิ่ง ความเคยชินกับการฟังธรรมเนี่ย มันก็เฮ็ดให้เฮาเนี่ย มันรู้สึกว่าขาดอีหยังไปบ่ได้ เนี่ย เราต้องฝึกได้ เห็นบ่ แล้วก็เห็นคุณค่าพร้อม เนี่ย มีความพอใจพร้อม ยินดีพร้อม ยังบ่พอใจ บ่ยินดี มันก็ต่อต้าน มันก็เป็นทุกข์ คือว่าหั่นล่ะ มันได้ทนหิวกัน บางคนเห็นบ่ มาฟังก็ โอ้ย หิวข้าวแล้ว ไปวัด ในวัดป่าสุขสวัสดิ์เนี่ย โอ้ย กินข้าวสายบ่ไปเนาะ ก็เลยได้กินข้าวก็จักเฮ็ดไปเลย สวดฟังเทศน์กันดน นี่ฟ้าวเมือเฮ็ดเวียกเฮ็ดงานอีก มีไป เห็นบ่ ธุระจำเป็นหลาย เห็นบ่ ญาติโยม อันนี้ก็เปิดโอกาสสำหรับคนมีเวลา คนเห็นความสำคัญของธรรมะนั่นล่ะ ก็นำเสนอให้คนได้ทางเลือกนะ ทางเลือกว่า โอ้ มาวัดนี้ก็ได้ฟังธรรม เนี่ย มันเป็นสิ่งที่บ่มีง่ายๆ ได้ แม่นบ่ แต่ละวัด มีพระมาเว้ามาจา คือครูบาอาจารย์พาเฮ็ด คือหลวงพ่อไปเนี่ย เว้าคู่มื้อ เทศน์คู่มื้อ สิเว้าหยังหลายแท้บ่ ก็มีได้มาเว้าเรื่องอื่นดอก เว้าเรื่องเก่า เว้าเรื่องความทุกข์ เหตุของทุกข์ เพื่อย้ำเตือนน่ะนะ ขนาดเว้าหลายปานนี้ก็ยังบ่สะเทือนกันอยู่ เห็นบ่ ยังบ่สะดุ้ง กิเลสยังหนาไปด้วย มันยังบ่คุ มันบ่ได้เบาบางลงเลย เห็นบ่ ศูนย์โกรธก็ยังคือเก่าอยู่ บวชมาจักพรรษาแล้ว พระสี่ก็ได้ ก็ยังตาขวางใส่ผู้นั้นผู้นี้อยู่ เห็นอยู่บ่ นะ มันคือหยังซะ มันบ่ลดได้แม่นบ่ เอาซื่อมาเว้า เอาธรรมะมาเว้า ก็คือเพื่อละกิเลส มาลดความโกรธ ความโลภ ความหลง ให้เราเห็นทุกข์นั่นแหละ ความมีตัวตน ความแสดงออกถึงความยึดมั่นนั่นแหละ เป็นเหตุให้เป็นทุกข์ มันบ่เห็นชัด มันบ่เห็นโทษคัก มันก็บ่ลด มันก็บ่ละนั่นแหละ บ่วาง บ่มีสติในการควบคุมใจเจ้าของ นี่เลยเผลอเพลินไป เฮ็ดกิจกรรมหยังขึ้นมาก็มีแต่มาเน้นให้ฟังธรรมพุทธเจ้าคือกันนั่นแหละ เพิ่นแค่มาบอก มาชี้ให้เห็นโทษ ชี้ให้เห็นความสกปรก อันใดมันสะอาด อันใดมันสกปรก อันใดที่จะนำมาซึ่งความสุข คือประโยชน์สูงสุดนะ เนี่ย มันก็มาบอกให้ เพิ่นมีแต่แม่นผู้ดลบันดาล ประทานพรนี่หยัง มาขออ้อนวอน เพิ่นมากราบมาไหว้มาขอ มันบ่แม่น เฮามาเคารพศรัทธาพระพุทธเจ้า เพราะว่าคำสอนเพิ่นสอนให้เฮาพ้นทุกข์ มันพระอริยเจ้าเพิ่นศรัทธาก็ย้อนอันนี้ล่ะ ครูบาอาจารย์หลวงปู่หลวงตาเพิ่นเห็นบ่ กราบไหว้ศรัทธา เพราะเพิ่นสอนให้พ้นทุกข์ คือหลวงตาบัวนี่มา หลวงตามหาศรัทธา หลวงปู่มั่นแฮงเห็นบ่ ยอมมอบกราบให้ครูบาอาจารย์ ใส่เห็นอันนั้นอันนี้ เชื่อฟัง เพราะอยากพ้นทุกข์ก็ล่ะ มีเข้าใจว่าครูบาอาจารย์บ่มีทางที่สิทำร้ายเฮาดอก เพิ่นมุ่งให้เฮาพ้นทุกข์ด้วยความเมตตา แต่เฮากิเลสหนา มันเลยบ่เข้าใจเพิ่น เพิ่นใส่หยัง เพิ่นเว้าหยัง ตำหนิหยังก็สูน เห็นบ่ ย้อนกิเลสเจ้าของ พุทธเจ้าบ่มีเจตนาที่จะทำร้ายผู้ใด ครูบาอาจารย์คือกันนั่นแหละ มาเว้ามาเทศน์ มาตั้งข้อวัตร เคร่งครัด ดุด่า ตักเตือน ก็เพื่อสิขุมทรัพย์ให้ การตำหนิก็เพื่อก่อให้เกิดประโยชน์ แม่นตำหนิแบบโลกเขา ตำหนิแบบสั่งทางโลกแม่นบ่พอใจ ตำหนิเดียวนะ หายเดียวนะ แต่ว่าพระเพิ่นหายเพิ่นเตือน เพื่อว่าให้ชี้ให้เห็นโทษของกิเลส มันเฮ็ดไปด้วยกิเลสนั่นนะ รู้จักภาวนา เห็นบ่ แล้วก็อธิบายว่าเฮ็ดแนวนี้มันเป็นประโยชน์แนวใด แม่นบ่ แล้วก็วางใจแนวใด มันจั่งบ่เป็นทุกข์ โอ้ เนี่ย มันเลยเป็นหนทางที่สบายอยู่ในโลก เห็นบ่ เข้าใจสังขาร เข้าใจชีวิตล่ะ บ่ได้ดนเด้ ชีวิตเฮานี่ แป๊บเดียวเด้ เห็นบ่ เวลาเนี่ย ผ่านไป ผ่านไป เข้าพรรษา ออกพรรษา เนี่ย มาอยู่นี่ก็แป๊บเดียว เห็นบ่ สร้างวัด กี่ปี 5 ปีแล้วก็ว่า โอ้ นับเบิ่ง มันก็ไวเลย สังขารก็ร่วงโรยลง เฒ่าลง เห็นบ่ ตาก็ฝ้ามัว เห็นบ่เฮา แต่ก่อนก็ เอ้ย ยังเห็นได้อยู่ ตา มันคือฝ้ามัว หรือว่าเป็นนำ คือหลวงพ่อว่าบ่ ฉีดยาโควิดนี่บ่ เขาคือมองเห็นชัด ยามันมีผลเฮ็ดให้ร่างกายเนาะ แต่ละคน แต่บางคนก็ว่าฉีดยาเข้าไปแข็งแรงปะวะ นี่เนี่ย มันเป็นย้อนอิหยัง ย้อนกรรม ย้อนเหตุปัจจัยนั่นแหละ มันก็ถูกต้องหมดนั่นแหละ แต่ว่าก็ถูกต้องนั่นแหละ เฮาก็สายตาไม่ดีก็มันแสดงว่ามันก็มีกรรมเป็นของเจ้าของเฮ็ดมา มันบ่แม่นว่า บ่แม่นว่าเฮ็ดแต่ดีมาตลอด มันบ่มีดอกคนบริสุทธิ์ผุดผ่องมา ดีมาตลอด มีดีมีโสมาหมด เลวมาหมดละคน ฉะนั้นคนธรรมะนี่เปิดโอกาสให้คนนี่แก้ไข แม่นบ่ ว่าคนเลวคนดี หลวงคุลิมานเลวส่ำใดก็ยังแก้ไขใจเจ้าของได้ ฉะนั้นมันบ่สายมา สิแก้ตัวแก้ใจ กลับตัวกลับใจมาทางธรรม คนสิมองว่าเฮาเคยโสมาก็เรื่องของเขาแหละเนาะ เนี่ย แต่ว่าเมื่อเขาได้มาสู่ทางธรรม ตามคำสอนพระพุทธเจ้า เฮาก็แก้ไขใจเจ้าของแหละ เนี่ย ดำเนินชีวิตเจ้าของ กำหนดชีวิตเจ้าของได้แหละ เพราะว่ามันบ่ได้อยู่กับผู้อื่นได้ ความสุขความทุกข์เฮากำหนด สติ เห็นบ่ เฮามีสติ มีธรรมในปัจจุบัน เฮาก็กำหนดความสุขความทุกข์เฮาได้ ประตูมันก็เปิดปิดได้ ใจมันก็ทุกข์ก็ได้ บ่ทุกข์ก็ได้ตั๊ว มันมีธรรมะแหละ แล้วไปทุกข์มันโง่หยัง แม่นบ่ เรื่องหยังกับสิ่งปรากฏนะ รู้จักธรรมแล้วมันก็อาศัยธรรมตั๊ว เป็นที่ตั้ง เป็นที่ยึด อาศัยธรรมตั๊วเพื่อฝึกฝนจิตใจเจ้าของ นี่แหละจั่งว่าตนเป็นที่พึ่งแห่งตนน่ะ คือมาพึ่งธรรมได้ ไม่แม่นพึ่งแบบความเอาแต่ใจเจ้าของได้ บ่แม่นธรรมได้นะ ต้องพึ่งธรรมได้ จั่งว่าตนนี่มาพึ่งธรรมได้ มันเป็นเห็นธรรมอะนะ เป็นธรรมชาติธรรมดา มีปัญญาด้วยธรรมแล้วก็มันก็พึ่งพาเพื่อบ่ได้ดอก เห็นบ่ อาศัยความสุขอะนะ แม่นบ่ เฮาพึ่งพาเขาเนี่ย เพื่อหยัง เพื่อต้องการความสุข แม่นบ่ พึ่งพาผัว พึ่งพาลูก เลี้ยงลูกเลี้ยงหลานก็อาศัยเสพเขา อาศัยเขาเป็นเหยื่อล่อให้เฮามีความสุข เนี่ย ทีนี้ถ้ามีธรรมแล้วมันมีแต่ความเข้าใจ มันว่างอะนะ อิหยังสิยั่วยุให้สุขให้ทุกข์ มันก็มองเป็นธรรมนะ มันเป็นแนวนี้ได้ธรรมะ มันเป็นเรื่องของการบ่ปรุงแต่ง อันนี้แหละเพิ่นจั่งว่า ครูบาอาจารย์บางรูปเพิ่นจั่งว่าหยุดคิด เห็นบ่ ก็หยุดปรุงแต่งกับสิ่งปรากฏนั่นแหละ เข้าใจในสังขาร บ่แม่นว่าหยุดคิดดอก แต่มันเข้าใจ จะไปคิดเฮ็ดหยัง มันก็เป็นตามเหตุปัจจัยเขาหั่นล่ะ ปรุงแต่งให้มันสุขเฮ็ดหยัง แต่ก็เข้าใจว่ามันสุข มันเป็นลักษณะแบบนี้ เข้าใจธรรมชาติสัตว์โลกที่หลงว่าสุข มันคือความพอใจในรูป ในเสียง ในกลิ่น ในรส แม่นบ่ เข้าใจ แต่ว่าเพิ่นกระทบแล้วเพิ่นก็ซื่อๆ แล้วเพิ่นบ่คิด บ่ปรุงแต่ง มีอาศัยกำลังธรรมเนี่ย เตือนสติ เห็นบ่ หมวดธรรมทุกหมวดธรรม เห็นบ่ ต้องมีสติ เป็นหัวหอก เป็นตัวนำ ปัญญาสัมมาทิฏฐิคือกันเด้ สติระลึกได้ ปัญญา ความเข้าใจในกองสังขาร ความเข้าใจในความบ่เที่ยง แม่นบ่ ว่าเป็นอนัตตา มันเลยสักแต่ว่า มันเลยบ่หาเรื่อง มันเลยบ่มีตัวตน เนี่ย ถึงคือว่าแล้วเฮาไปหาหลวงพ่อใหม่ๆ เพิ่นก็จับขวดน้ำมาให้เบิ่ง อันนี้อะไร เพิ่นว่า ตอนนั้นยังบ่ฮู้ธรรมะ เฮาก็ว่าขวดน้ำ ไม่ใช่ ว่า พลาสติก เฮาก็ว่า ไม่ใช่ เพิ่นก็อธิบาย มันบ่ได้แม่นหยัง ที่มันเป็นขึ้นมานี่ เพราะจิตเฮา มันเกิดที่จิตเฮา ตาเฮาไปเห็นขวดนี่ ที่สมมุตินี่ว่ามันเป็นขวดน้ำ แต่ตามธรรมสมมุติมันก็ว่าขวดน้ำอะนะ แม่นบ่ พลาสติกอะนะ ก็คือตามสมมุติ แต่ในทางธรรมได้เพิ่นอธิบายให้เห็นธรรมว่ามันบ่เป็นหยัง มันเป็นที่จิต ดังนั้นทุกสิ่งทุกอย่างนี่มันเป็นที่จิตทั้งหมด เอาความเป็นออกจากจิต ความยึดมั่นตัวตนนั่น มันก็บ่มีหยังเป็นหยัง เห็นบ่ มันก็ว่างหั่นล่ะเบ้อ อีกเทื่อหนึ่งเฮาก็ฟังพิจารณาย่างไปเห็นมด นี่ มันสีเบิ่งดูมดนี่ มันว่ามันเป็นมด ถามมันอยู่ มึงคือมดบ่นะ มันอยู่สั่งคุยอะนะ มันก็บ่ตอบ มดมันเกิดขึ้นอยู่ไส เกิดขึ้นที่จิตเฮา ที่ไปยัดเยียดว่ามึงจงเป็นมดนะ มันอยู่ที่จิตหมด ทุกสิ่งทุกอย่างปรากฏที่จิต เขาบ่ได้รู้เรื่องรูปเสียงกลิ่นรส เห็นคนคือกัน เห็นบ่ คนนั้นคนนี้ เป็นแม่ญิงผู้ชาย เป็นพระเป็นชี สิ่งสมมุติทั้งหมดเลย โอ้ ธรรมะนี่มันคือเรื่องของจิตที่หยุดการคิดปรุงแต่ง ที่เพิ่นว่าวิสังขารเนาะ อยู่เหนือการปรุงแต่งนะ บ่ปรุงแต่งนะ เห็นบ่ แต่ก็เข้าใจสังขาร แต่บ่ได้ปรุงแต่งให้เป็นสุขเป็นทุกข์ ให้มีตัวตนนะ โอ้ นี่เนาะธรรมะ มันบ่ได้อยู่สิเหลือเลย บ่ได้อยู่ในสถานที่หม่องนั้นหม่องนี้ ไปอยู่ป่าอยู่เขาอยู่ถ้ำหม่องนั้นบ่ หม่องปฏิบัติธรรม มันมีแม่น มันปฏิบัติอยู่หม่องใด เอ้า ก็ปฏิบัติอยู่ใจตั๊ว ใจที่มันเป็นธรรม ใจที่เห็นธรรม ใจที่เห็นว่าอย่ามีตัวกูเด้อ กับสิ่งปรากฏเด้อ เนี่ย ตาเห็นรูป หูได้ยินเสียง เนี่ย มองให้ทุกอย่างเป็นธรรม เห็นอยู่บ่ มันดับ ดับไป มันบ่เที่ยง เอ้า ก็มันบ่เที่ยงอยู่แล้ว มันเป็นอนัตตา เอ้า ก็มันเป็นอนัตตาอยู่แล้ว เห็นบ่ ที่เพิ่นเอามาว่าอนิจจังทุกขังอนัตตา ก็คือมาสื่ออธิบายให้เฮาเห็นน่ะนะ เห็นบ่ เฮายังบ่เข้าใจ ก็เลยต้องมีการอธิบาย ปัญญามันยังบ่หลาย เลยต้องใคร่ครวญอยู่ตลอด คือประเภทอุคฆฏิตัญญูเนี่ย เพิ่นเว้ายกหัวข้อแป๊บเดียวก็รู้แม่นบ่ ผู้มีปัญญา คือพาหิยะเนี่ย สักแต่ว่าก็แป๊บเดียวเนี่ยบรรลุธรรม อันนี้เฮาเว้าป่านนี้ก็ยังมีเข้าใจ อันนี้บอกฟังเทศน์หลวงพ่อมา ก็เว้าแบบพาหิยะอะไรแม่นบ่ ให้เฮาเห็นทุกอย่าง อย่าหาเรื่อง ก็ยังซื่อๆอยู่ เฮาก็ยังหาเรื่องอยู่ ปัญญายังน้อย ก็เลยต้องใคร่ครวญ วิปฏิตัญญูกับประเภทที่อธิบายจักหน่อยหนึ่งก็บ่หลาย ก็ฮู้ได้ เนี่ย แต่ประเภทเนยยะเนี่ย เนยยะเนี่ยคือทำการบ้านหนัก คือนักเรียนนั่นล่ะ สอบไม่ได้ครูก็เฮ้ยให้การบ้านไปเด้อ ไปเฮ็ดการบ้านมา ตั้งข้อสอบขึ้นมา ตาเห็นรูป มันเป็นแนวใดนี่ สอบผ่านอยู่บ่ หาเรื่องอยู่บ่กับสิ่งกระทบ ขี่รถไปตามถนนหนทาง เห็นอยู่บ่สิ่งปรากฏ มันบ่ได้เป็นหยัง มันเป็นที่จิตเฮา ความคิดเฮาปรุงแต่ง ความหลงยึดมั่นถือมั่น ความบ่รู้ ความโง่ ยึดมั่นตัวตน เนี่ย อยู่ไปกระทบหยังดับ ดับ ดับ เห็นบ่ แต่ละมื้อ แต่ละมื้อ กินหยังแซ่บบ่แซ่บก็ดับไป สุขทุกข์ เวทนาดับไป ดับไป ศึกษาอยู่บ่ว่าบ่แม่นเฮา บ่รู้เรื่อง แม่นบ่ หั่น นี่แหละบ่รู้เรื่องก็ย้อนว่าบ่มาฟังธรรม บ่ศึกษาธรรมให้เข้าใจ แล้วก็ฟังกันถึงเทื่อก็บ่เข้าใจ มันก็เลยบ่ได้ปฏิบัติ มันก็เลยบ่ได้เกิดความสลดสังเวช บ่เกิดศรัทธา เห็นปะ บ่เกิดศรัทธาในธรรมะปฏิบัติ ศรัทธาแต่ธรรมะที่เป็นบุญ บุญกรรมหั่นล่ะ อันนี้ศรัทธาอยู่ เพราะว่า แต่เรื่องธรรมะปฏิบัตินี่น้อยคนที่สิเห็น ที่ศรัทธา เพราะว่ามันต้องเห็นด้วยเจ้าของได้ เห็นบ่ ปัจจัตตังอะนะ รู้ได้เฉพาะตัว ถ้าเข้าใจศรัทธาอีหลีนี่ เพิ่นก็ห้ามไม่ได้เด้ อย่าพ้นทุกข์เนี่ย เห็นบ่ รัฐบาลก็ มันก็อดโบด ห้ามไม่ได้ เพราะว่าเห็นว่า โอ้ โลกนี่มันมีความทุกข์นำไป ชรานำไป โลกเป็นของบ่ยั่งยืน โลกนี่เป็น ตกเป็นทาสของตัณหา คนทั้งหลายตกเป็นทาสของตัณหา โอ้ย บ่อยู่ในโลกแล้ว ออกบวชดีกว่า หาทางพ้นทุกข์ เนี่ย เห็นด้วยเจ้าของ รู้ด้วยเจ้าของ เห็นความสำคัญของธรรมะ เนี่ย เพิ่นจั่งค้นหาตรงนี้แหละ เพื่อพ้นทุกข์ เนี่ยแหละ ผู้มีศรัทธา จั่งว่าเป็นเรื่องของเฉพาะตัว อาศัยการฟังธรรม อาศัยสื่อกระตุ้นให้เกิดศรัทธา ความเลื่อมใสที่บ่หวั่นไหว เห็นบ่ อาจาระศรัทธา ศรัทธาที่บ่หวั่นไหว มีความมั่นคง อาศัยว่าศรัทธาด้วยว่าธรรมะดับทุกข์ บ่มีการอ้อนวอนนะ มาปฏิบัติประพฤติตน เจริญสติสมาธิปัญญาตามครูบาอาจารย์ อาศัยครูบาอาจารย์จูงเป็นเครื่องกระตุ้นให้พิจารณา เนี่ย ทุกเช้าทุกแลง เห็นบ่ โอ้ ดี ย้ำเตือนกันให้เห็นโทษของความโง่หลงในกาม เขาทั้งหลายในโลกเขามีความสุขกับรูปเสียงกลิ่นรส เอา เชิญ เชิญ ว่า เอาหมกมุ่นอยู่ เอา มีความสุขกับการบ่มีเยื่อล่อหยัง ก็ภาวนาไปแหละ พระมหากัปปินะก็นั่งสบาย สุขหนอ สุขหนอ อยู่กับความสงบของจิตใจ เพิ่นเคยเป็นพระราชามหากษัตริย์เก่า แม่นบ่ คนมันจะเป็นได้แม่นบ่ พระราชามหากษัตริย์ ก็คือคนรวย คนมียศมีลาภหั่นละ แม่นบ่ โลกธรรมนี่มันไผก็ต้องการ ยศลาภสรรเสริญสุขกันนั่นแหละ สิ่งที่บ่ต้องการก็เสื่อมยศเสื่อมลาภ นินทา ทุกข์ สรุปก็ได้ นินทาก็เป็นทุกข์ เสื่อมยศก็เป็นทุกข์ เสื่อมลาภก็เป็นทุกข์ แต่มหากษัตริย์เนี่ย เอ้ย มียศมีลาภ เงินเอาส่ำใดเนาะ มีคนสรรเสริญอีก ก็มีความสุขนะ เป็นโลก เป็นธรรมของโลกนั่นล่ะ สัตว์โลก เป็นธรรมของสัตว์โลกที่หลง แต่เพิ่นมาอยู่ในเพศนักบวชนี่ โอ้ย บ่มียศ บ่มีลาภ แล้วมันก็สิเสื่อมหยังแม่นบ่ บ่มีเสื่อม บ่มีสุข บ่มีทุกข์พร้อมเด้อ บ่มีตัวตน คือที่ว่าเปล่งออกมาว่าสุขหนอ สุขหนอเนี่ยก็เป็นคำเว้าที่รู้สึกสบายใจกับการที่บ่มีหยังนั่นล่ะ แต่เฮาบ่มีหยังบัด โอ้ย บ่สบายใจ บ่มีเงิน โอ้ กูทุกข์ บ่มีรถ กูทุกข์เด้ บ่มีหยังกินก็ทุกข์ นี่มันเหตุปัจจัยทั้งหมดละ ผลของกรรมอีกอย่างหนึ่ง เห็นบ่ นั้นนี่มันเข้าใจเหตุปัจจัยที่เฮามาเจอกันอยู่ในนี้มันก็นี่แหละ มันเป็นผลของบุญนำ มีบาปแทรกเข้ามานำนั่นแหละ แต่ว่าถ้าศึกษาธรรมะมันก็เป็นธรรมดา มีพลังของธรรมต้านความรู้สึกนึกคิดของจิตใจได้ ก็เอิ้นว่ามีภูมิคุ้มกันนั่นแหละ มีภูมิคุ้มกัน บ่ต้องฉีดยาดอก บ่ต้องป้องกันโรคดอก มันมีกำลังของจิตต้านได้แล้ว เห็นบ่ นี่โรคหยังมามันก็บ่ย้าน มันมียาที่สุดยอดของยาวิเศษแล้วคือการบ่มีตัวตนเนี่ย กายมันสิเป็นโรคหยังก็อย่ามันแหละ แม่นบ่ ไม่ได้แม่นว่าสิรักษาโรคกายหายได้ มันหมายถึงว่าเข้าใจนั่นแหละว่ากายมันสิเป็นโรคหยังก็เป็นโรคของกาย มันแม่นโรคของเฮาคือโรคกิเลสที่มันสิหลงยึดกายบ่ เนี่ยมันหลงยึดกายเนี่ยนะ โรคตัวนี้แหละ มันคือโรคที่เฮ็ดให้เฮาทุกข์ โรคกิเลสตัณหาเนี่ยแหละ เนี่ยว่านี่แหละ ธรรมโอสถคือยาวิเศษสุดละ สัตว์โลกเนี่ย อย่าหายจากโรค อย่าหายจากการเวียนว่ายตายเกิด อย่าหายจากทุกข์นั่นแหละ มาศึกษาธรรมะปฏิบัติแหละ มีหมอใหญ่หมอดีคือพุทธเจ้าเนี่ย ครูบาอาจารย์สืบทอดวิชาสูตรดับทุกข์มา อธิบายไปตามสูตรของไผของมัน คือว่าละ ปฏิปทาต่างๆ แต่ก็เพื่อว่าพ้นทุกข์ทั้งหมดละ ว่าปฏิบัติเคร่งครัดแบบใดก็ เฮาจับจุดให้มันได้ อย่าไปจ้องจับผิดกันดอกว่า เอ้ย นั่นถืก ไอ้นั่นนี่ผิด เนี่ย หันมาเบิ่งใจเจ้าของเนี่ย ธรรมะนะ มันมาบวชมาอยู่วัดแล้วก็จะจ้องแต่จับผิดผู้นั้นผู้นี้ ศึกษาใจเจ้าของเนี่ย ฉันอาหารก็พอประมาณเดียว รู้จักประมาณกับร่างกายเจ้าของเนี่ย พิจารณาจิตใจเจ้าของ อารมณ์เจ้าของเนี่ย แต่ละมื้อแต่ละเงี่ยนให้มันได้ประโยชน์ อย่าประมาทเด้อ ตายไป มื้ออื่นมื้อฮื้อตายไว้นั่นเลย ฮู้อยู่บ่ว่าตาย ใครจะรู้ความตายแม้พรุ่งนี้ เห็นบ่ สวดกันอยู่ นี่แหละก็เป็นคำสวดที่เตือนสติ เป็นคำสอนพุทธเจ้าที่สอนบ่ให้ประมาท เพิ่นปรินิพพานเพิ่นก็ยังสอนภิกษุทั้งหลาย ภิกษุทั้งหลาย เธอจงยังความประมาทให้ถึงพร้อมเถิด สังขารทั้งหลายไม่เที่ยง มันบ่แน่นอน บ่ควรประมาทในการเจริญสติหั่นละ ในการปฏิบัติธรรมหั่นละ สิว่าก็ได้ เฮาบ่ควรเพลิดเพลินอยู่ในโลก เฮาควรอยู่ในเส้นทางของธรรมะ อย่าประมาทในเดินทางนี้ ว่านอกลู่นอกทางดอก เตือนให้ เห็นบ่ สังขารมันร่วงโรยไป มันบ่แน่นอนได้ ว่าหนุ่มบ่ว่าสาว ว่าเฒ่าละ ตายได้หมดละ คน ยังมัวแต่แสวงหาเงินทอง ว่าสิมีความสุขกับอันนั้นอันนี้หลาย ยังมัวหาคิดแต่เรื่องกาม คิดในปัจจุบันขณะ ขณะอันนี้นี่ เห็นอยู่ว่าสิ่งปรากฏดับไป ดับไป อยู่ได้มื้อหนึ่ง มื้อหนึ่งนี่ โอ้ย ก็ดีแล้วแม่นบ่ ผู้ฮู้จักธรรมเนี่ย ให้จิตมันว่างเนี่ย สิบ่หวังอนาคต แต่ว่าพระอรหันต์เพิ่นเป็นผู้หมดอนาคตนะ หมดอนาคตแล้วได้ บ่หวังแล้วหั้นนะ บ่มีความหวังกับหยัง หวัง ก็มันเฮ็ดสมหวังแล้วนี่แหล้ว สมหวังก็คือความบ่ทุกข์นั่นล่ะ นิพพานน่ะ แต่ว่าเฮานี่ตินี่ เฮาต้องศึกษาเพื่อให้มันมีหวังอยู่ได้ มีหวังที่พ้นทุกข์หั้นนะ นี่ได้มาอยู่ในนี้แหละ ส่วนคนที่บ่มาศึกษานี่ เขาหมดหวัง หมดหวังดับทุกข์ได้หั้นนะ หมดหวังที่จะปฏิบัติ มันก็เลยไปในเส้นทางของสัตว์โลก หวังไปทางสัตว์โลกเขาละ หวังเสพกามไปละ ความหวังตรงนี้มันหมายถึงหวังดับทุกข์ หวังพ้นทุกข์ พระอรหันต์เพิ่นสมหวังก็เลยบ่มีความหวังกับหยังละ เพราะขณะขณะนี่มันบ่มีตัวตน เนี่ย เส้นทางนะ จะสมหวังในความสุขที่แท้จริงก็ต้องหาเหตุที่จะให้สมหวัง คือธรรมะ ให้มันพอมีหวังแน่ ให้เข้าใจธรรมะ สัมมาทิฏฐิเกิด พอมีหวังอยู่ได้เนาะ บ่มีเหลืองกับสิ่งปรากฏ มันก็ดีเว้ย เนี่ย มีสติ สมาธิ ปัญญาขึ้นมา อันนี้เราบ่ฮู้จักธรรมะ อันนี้มันก็เซไปหมดละ ฮู้เรื่องราว มีแต่ตัวตน ในทางโลก เห็นบ่ ยื้อแย่งแข่งขันกัน ผัวฆ่าเมีย เมียฆ่าผัว ลูกฆ่าพ่อฆ่าแม่ แย่งที่ไฮ่ที่นากัน แย่งน้ำ แย่งรถ แย่งข้าว แย่งน้ำกันนั่นแหละ โลกคู่มื้อนี่ หาความสุขกับอันนั้นอันนี้ เป็นหนี้เป็นสินกัน มีแต่ทุกข์ละ ตายไปกับหนี้กับสินกัน โอ้ย เนี่ย มันสิสุขได้แนวใดบ่ คือฟ้าวตายแท้เจ้าเนี่ย หนี้สินข้อยสิเฮ็ดแนวใด เพราะว่าอีหละ ผัวเมียว่า เห็นบ่ ปะกันก็มีบ่ เฮ็ดแนวใด อยู่แนวใดบัดเนี่ย นั่นแหละ เอามาอาศัยทางธรรมดีกว่า มันสิบ่มีหนี้มีสิน บ่เป็นกรรมกับเพื่อหั่นล่ะ นี่ ศึกษาใจตัวเองให้มันเห็นในนี้ เส้นทางของพระพุทธเจ้าเนี่ย เป็นเส้นทางประเสริฐสุดละสำหรับคนฉลาดดอกว่า คนเข้าใจธรรมะ คนบ่เข้าใจเขาก็ โอ้ย บ่ได้ประโยชน์หยังดอก ไปบวชเฮ็ดหยัง ไปอยู่วัดเฮ็ดหยัง ไปฟังธรรมได้อีหยัง นี่แหละก็มันก็เรื่องแต่ละคนคือว่าหลาย เห็นบ่ มันเป็นปัจจัตตัง อย่างว่าเข้าใจธรรมะแล้วก็บ่ได้เกี่ยวกับไผ คือว่าละปฏิบัติไปแหละ อีหยังมาฉันมากินสงเคราะห์กัน เบิ่งแยงกันไป ถ้ามื้อตาย ตายก็เผา บ่ต้องทำพิธีอีหยังก็ได้ดอก ไปตามกรรมละ มันนี่แม้ว่านิมนต์พระมาสวด 100 รูป 1,000 รูป แล้วสิได้ขึ้นสวรรค์ สวยมีได้ดอก กรรมเจ้าของเฮ็ดมันก็ไปตามกรรมคือเก่าหั่นล่ะ นั่นจังว่านี่